정확한 진단이 없으면 평생 호거리를 안고 살 수 있습니다. 검사 결과를 바탕으로 각 환자분께 가장 잘 맞는 치료 방향을 함께 찾아가게 됩니다. 예를 들어 코막힘 때문에 숨길이 좁아진 경사, 비염 치료나 코 안 구조를 교정하는 수술 등의 방법을 생각해 볼 수 있고요. 코는 괜찮은데 기도 자체가 높거나 혀가 뒤로 밀리는 경우다. 양압기, 구강장치 등을 사용하는 방법을 고려하게 됩니다. 결국 중요한 건 내가 왜 숨이 막히는지 그 이유를 정확히 아는 거예요.